ఆండాళ్ దివ్య తిరువడిగలే శరణం. ఈ 3వ పాసురంలో వ్రతాన్ని చేయడం వల్ల కలిగే శుభాలను, ఈ లోకానికి సౌఖ్యాలను, సకల సంపదలను గురించి ఆ ఆండాళ్ తల్లి ఈ పాసురంలో తెలియచేస్తున్నది. 3వ పాసురం. ఓంగి యుళగళంద ఉత్తమన్ పేర్పాడి நாங்கள் நம்பா வைக்குச்சாத்து நீராடினால் திங்கின்றி நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெரும் சென்னலோடு கயல்களா பூங்குவளை போதில் புரிவண்ணு கண்ணடுப்பா தேங்காதே புக்கிரிந்து சீர்த்த முலை பத்தி வாங்கக்குடம் நிறைக்கும் வள்ளல் பெரும் பசுக்கள் நீங்காத செல்వం நிறைந்தேలోరెంబావాయ్. ఈ 3వ పాసురంలో శ్రీవ్రతాన్ని చేయడం వల్ల కలిగే శుభాలను, ఆ వ్రతం వల్ల లోకానికి కలిగే సౌఖ్యాలను గురించి ఆ ఆండాళ్ తల్లి ఈ పాసురంలో తెలియచేస్తున్నది. అనుకోవడానికి నోమే కానీ నోమని పేరు పెట్టి మేము చేస్తున్న ఈ వ్రతాన్ని ఆకాశమంత ఎత్తుకి ఎదిగి లోకాలన్నిటినీ వామనుడై తన పాదాలతో కొలిచిన ఆ పురుషోత్తముని మనమందరం కూడా ఒకే ప్రదేశంలో ఉండి పూజించడం వలన దేశంలో చెడున్నది లేకుండా వానలు కురుస్తూ పంటలు పండుతూ ఆవులు కడుపారా తిని మెడలోని గంటలతో సవ్వడి చేస్తూ ఆ గడ్డిని మేస్తూ మెడలోని గంటలతో సవ్వడి చేస్తూ ఇంటికి వెళ్ళి పెద్ద కుండల నిండా పాలు ఇస్తాయి. ఏ కొరత దేశ ప్రజలకు ఉండదు కాబట్టి దేశ సంక్షేమం కోసం మనము ఈ వ్రతం చేద్దామనండి సకులారా అని తన చెలులను ఆండాళ్ అమ్మవారు పిలుస్తుందన్నమాట. ఆండాళ్ అమ్మవారు తన సఖులతో, తన స్నేహితురాండ్లతో ఇలా చెప్తుంది. ఏమని? ఓ రమణులారా, ఓ అందమైన నా చెల్లులారా, ఆ దేవదేవుడు వామనుగా అవతరించి త్రివిక్రములుగా పెరిగి ముల్లోకాలని కొలిచిన ఆ పరమపురుషుణ్ణి కీర్తిస్తూ మనం నోము పేరుతో స్నానాలు చేస్తే దేశమంతా నెలకు 3 వర్షాలు కురిసి ఈతి బాధలు తొలగుతాయి, ఎర్రని వరిచేలు పెరుగుతాయి, చెరువులలో చేపలు ఎగురుతాయి, తుమ్మెదలు పద్మములోని మకరందాన్ని త్రాగి ఆ పద్మములలోనే మత్తెక్కి నిద్రపోతాయి, ఆవులు కడుపు నిండా గడ్డిమేసి పాలకుండల నిండా పాలిస్తాయి, పల్లెలు పట్టణాలు దేశమంతా నిత్య సంపదలతో నిండుగా ఉంటాయి. లోకానికి శుభాన్ని చేకూర్చేటువంటి ఈ శ్రీవ్రతమును మనం అందరం కూడా కలిసి చేద్దాము అని ఆ ఆండాళమ్మవారు తన సఖులతో చెప్పింది. మిగతా పాసురాలన్నీ కూడా వినాలంటే, వాటి అర్థాలను కూడా తెలుసుకోవాలంటే నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ప్రెస్ చేయండి. దాని ద్వారా నా మిగతా వీడియోలు కూడా మీ వరకు చేరుతాయి. ఇలా మిగతా పాసురాల అర్థాలు కూడా తెలుసుకుంటారని కోరుతున్నాను. సర్వేజన సుఖినో భవంతు.